हाय फ्रेंड्स, वेलकम टू शुभ श्रीनिवासम एक्सक्लूसिव। मैं वीडियो चूसी मम्मी एंकरेज अंदर की चला थैंक्स अंडी। थैंक यू सो मच फ्रेंड्स। चाल मंदी अनबॉक्सिंग वीडियो गुरिंची अडिगारु अंडी। मा कस्टमर ओकरु पंपिन अनबॉक्सिंग वीडियो नि कूडा मा चैनल लो पेट्टामु, दयचेसी चूडंडी। अंड वन मोर थिंग, मीरु एवैना डैमेज क्लेम चेयालनुकुंटे पैकेज ओपन चेयटम मोत्तान्नि पूर्तिगा वीडियो तीयालंडी। वीडियो तीसेटप्पुडु पास चेयकुंडा कंटिन्यूगा तीयालंडी। ओके फ्रेंड्स, इवाल्टि कलेक्शन्स स्टार्ट चेसे मुंदु प्रासेस नि ओकसारि एक्सप्लेन चेस्तानंडि। ना कलेक्शन्स कावाली अनुकुन्न वाळ्ळु स्क्रीन षाट तीसि ना वाट्सएप कि पंपंडि। अंड ना वाट्सएप नंबर वच्चेसि 9849039983। ओके फ्रेंड्स, ना चैनल नि फस्ट टाइम चूस्तुन्न वारैते लाइक चेयंडि, षेर चेयंडि, सब्स्क्राइब चेसुकोंडि। पक्कने उन्न बेल ऐकान् प्रेस चेसि आल् सेलेक्ट् चेसुकोंडि। अनबॉक्सिंग वीडियो तप्पनिसरिगा पंपाली। इंस्टाग्राम लो कूडा डेली अपडेट्स उंटायंडि। ना इंस्टाग्राम पेज नेम वच्चेसि शुभश्री निवासम। ओके, मन वीडियो मन सारी मन कलेक्शन स्टार्ट चेसेद्दामु। फर्स्ट कलेक्शन वच्चेसि अ ब्यूटिफुल ब्लैक बीड्स अंडि, लक्ष्मी पेंडेंट तो वस्तुंदि। ओके, चूसारु कदा मीरु, लॉकेट चूडोच्चु, चाला चाला ब्यूटिफुल गा वस्तुंदंडि। बिग साइज लो वस्तुंदि लॉकेट कूडा, फुल आफ् अनकट वैट स्टोन तो वस्तु, मध्य मध्य के पचा स्टोन अंड किंद पिंदल अं ड्रॉप षे वो इक चूड्स ड्रॉप षे सैडस पिंदल वाई, टू सैड्स पीकाक वाई, हैंगिंग अने पंकिन बीड्स वाई, ब्लैक कलर पंकिन बीड्स अंड वित् गुट पुसल तो वस्तु चूड्स चला चला बहुत। लाकेट गोल्ड फिनिश लो वस्तुंदी, प्रीमियम क्वालिटी गोल्ड फिनिश लो वस्तुंदी। मीरु बैक साइड कूडा चूडोच्चु इला उंटुंदी। ओके, इदी डिटाचबल अयिना गानी तीयडानिकि उंडदंडी, टू साइड्स इला फिक्स चेसेसारु सो तीयडानिकि रादु। मीरु लेंथ कूडा इवि चेन्स इवि चूडोच्चुंडी, फोर लाइन्स वस्तुंदी ब्लैक बीड्स। ओके, फोर लाइन्स वस्तुंदंडी, अडजस्टमेंट अनेदी इला वस्तुंदी। इयर रिंग्स कूडा वच्चायंडि, चूपिस्तानु, चाला चाला ब्यूटिफुल गा वच्चेसायंडि। इयर रिंग्स कूडा चाला बागुन्नायि, अनकट स्टोन्स वल्ल मंची शैनिंग वच्चेसायि चूडोच्चु। स्टड प्लेस लो वच्चेसि फ्लवर् प्याटर्न वस्तुंदि, टू सैड्स इला पिकाक तो मध्यलो लक्ष्मी अम्मवारु कूर्चुन्नट्लु वस्तुंदि। सैड्स कूडा चूडोच्चु, फुल आफ् अनकट वैट स्टोन्स अंडि, दग्गरगा चूपिस्तुन्नानु चूडंडि, चाला ब्यूटिफुल गा वच्चेसायि। हैंगिंग वच्चेसि पर्ल्स अंड इक्कड सिंगल पंपकिन बीट वस्तुंदंडि, पंपकिन बीट विद गुट्ट पोसलतो वस्तुंदि मध्यलो। टू साइड इक्कड साइड्स वच्चेसि पर्ल्स वच्चेसायि, हैंगिंग अनेदि पर्ल्स वच्चेसायि। बैक साइड कूडा मीरु चूडोच्चु, पुष् बैक वस्तुंदि, बैक साइड वच्चेसि ई विधंगा उंटुंदंडि। ओके, ब्लैक बीट्स कु नेनु ओकसारि डिस्प्ले लो चूपिस्तानु, लेंथ चूडंडि। నెక్ కు వచ్చేసి ఈ లెంగ్త్ లో వచ్చేస్తుందండి, 22 ఇంచెస్ వస్తుంది। ఓకే, మీరు చూడొచ్చు 22 ఇంచెస్ వస్తుంది, బిగ్ సైజ్ లో లాకెట్ వస్తుంది, చాలా చాలా బ్యూటిఫుల్ గా వచ్చేసింది। ఓకేనా, ఒకసారి దగ్గరగా చూడండి, లాకెట్ వచ్చేసి ఈ విధంగా ఉంటుంది, చాలా చాలా బాగుందండి। కావాల్సిన వాళ్ళు స్క్రీన్ షాట్ తీసుకోండి। కాస్ట్ వచ్చేసి 830 ఫ్రీ షిప్పింగ్। ఓకే, కాస్ట్ వచ్చేసి 830 ఫ్రీ షిప్పింగ్ అండి। కావాల్సిన వాళ్ళు మీ ఆర్డర్ ని ప్లేస్ చేయండి, మనం నెక్స్ట్ కలెక్షన్ కి వెళ్ళిపోదాం। నెక్స్ట్ కలెక్షన్ వచ్చేసి ఈ విధంగా ఉంటుందండి, డిజైన్ మీరు చూడొచ్చు చాలా చాలా బాగుంది। ఓకే, దగ్గరగా చూపిస్తున్నాను చూడండి, లాకెట్ అయితే చాలా బాగుందండి। మధ్యలో వచ్చేసి ఫ్లవర్ ప్యాటర్న్ వస్తుంది, ఇక్కడ వచ్చేసి రెక్టాంగిల్ షేప్ లో కెంపు స్టోన్ అండ్ పచ్చ స్టోన్స్ వచ్చేసాయి, ఫుల్ ఆఫ్ అన్కట్ స్టోన్స్ అండి, అన్కట్ వైట్ స్టోన్స్, మధ్య మధ్యలో కెంపు పచ్చ స్టోన్స్। మీరు చూడొచ్చు ప్యాటర్న్ అనేది ఈ విధంగా వస్తుంది, లాకెట్ ఫ్లెక్సిబుల్, కింద వచ్చేసి పర్ల్స్ హ్యాంగింగ్ వచ్చేసాయి, గోల్డ్ ఫినిష్ లో వస్తుందండి, ప్రీమియం క్వాలిటీ గోల్డ్ ఫినిష్ లో, ఫుల్ ఆఫ్ అన్కట్ స్టోన్స్, దానివల్ల చాలా షైనింగ్ గా ఉన్నాయి। లాకెట్ వచ్చేసి చాలా చాలా బ్యూటిఫుల్ గా వచ్చేసింది,
మీరు సైడ్స్ కూడా చూడొచ్చు. గ్రీన్ బీడ్స్ వచ్చి విత్ గ్రీన్ బీడ్ విత్ క్యాప్స్ తో వస్తుంది. మీరు బ్లాక్ బీడ్స్ కూడా లైన్స్ చూడొచ్చు, ఫోర్ లైన్స్ వచ్చేసాయండి. మీకు అడ్జస్ట్మెంట్ అనేది ఇలా వస్తుంది. ఓకే, వీటికి ఇయర్ రింగ్స్ కూడా వచ్చాయండి, నేను చూపిస్తాను. సరే, ఇది బ్యాక్ సైడ్ కూడా చూడండి. బ్యాక్ సైడ్ వచ్చేసి ఈ విధంగా ఉంటుంది. ఓకే, శారీస్ వేర్ చాలా బాగుంటుంది, హెవీగా వస్తుంది. ఇయర్ రింగ్స్ కూడా చూపిస్తాను చూడండి. ఇయర్ రింగ్స్ వచ్చేసి ఈ విధంగా వచ్చేసాయండి. సేమ్ లాకెట్లో వచ్చిన ప్యాటర్నే వస్తుంది, రెక్టాంగిల్ షేప్లో వస్తుంది. మధ్యలో మధ్యలో వచ్చేసి కెంపు స్టోన్, చుట్టూ వచ్చి ఇవి సీజెడ్ స్టోన్స్ అండి. ఇవి సైడ్స్, ఇవి వచ్చేసి అన్కట్ స్టోన్స్. ఓకే, చిన్న చిన్న లీవ్స్లో వచ్చేసాయి పచ్చ స్టోన్స్. కింద వచ్చేసి సింగిల్ పర్ల్ హ్యాంగింగ్, చాలా బాగున్నాయి. ఇయర్ రింగ్స్ కూడా చాలా బ్యూటిఫుల్గా వచ్చేసాయి. మీరు బ్యాక్ సైడ్ కూడా చూడొచ్చు, బ్యాక్ సైడ్ పుష్ బ్యాక్ వస్తుంది. బ్యాక్ సైడ్ ఈ విధంగా ఉంటుందండి. ఒకసారి డిస్ప్లేలో పెడతాను చూడండి. నెక్కి వచ్చేసి ఈ లెంగ్త్లో వస్తుందండి, 22 ఇంచెస్ వస్తుంది. మీరు లాకెట్ కూడా చూడొచ్చు, చాలా డిఫరెంట్గా వచ్చేసింది. ఓకే, చాలా చాలా బాగుందండి. ఒకసారి దగ్గరగా చూపిస్తాను చూడండి. లాకెట్ వచ్చేసి చాలా బ్యూటిఫుల్గా వచ్చేసింది. శారీస్ వేర్ అయితే సూపర్గా ఉంటుంది, డ్రెస్సెస్కి కూడా బాగుంటుంది. కావాల్సిన వాళ్ళు స్క్రీన్ షాట్ తీసుకోండి. కాస్ట్ వచ్చేసి 890 ఫ్రీ షిప్పింగ్. ఓకే, 890 ఫ్రీ షిప్పింగ్ అండి. కావాల్సిన వాళ్ళు మీ ఆర్డర్ని ప్లేస్ చేయొచ్చు. చాలా చాలా బ్యూటిఫుల్ సెట్. నెక్స్ట్ కలెక్షన్కి వెళ్ళిపోదాం. నెక్స్ట్ కలెక్షన్ వచ్చేసి బ్యూటిఫుల్ నెక్స్ట్ బ్లాక్ బీడ్స్ వచ్చేసి బ్యూటిఫుల్ లాకెట్తో వచ్చేస్తుందండి. మీరు లాకెట్ చూడొచ్చు, నరచే సరిపోయింది, చాలా పెద్దదిగా వస్తుంది లాకెట్ అనేది. మీరు ఈ ప్యాటర్న్ కూడా చూడొచ్చు, చాలా చాలా బాగుంది. దగ్గరగా చూపిస్తాను చూడండి. ఫుల్ ఆఫ్ స్టోన్స్తో వచ్చేస్తుంది ప్యాటర్న్ అనేది. మధ్యలో కెంపు స్టోన్స్తో, చుట్టూ వచ్చేసి సీజెడ్ స్టోన్స్. మధ్య మధ్యలో ఫ్లవర్ ప్యాటర్న్ వచ్చేసి అన్కట్ వైట్ స్టోన్స్ అండి. పైన ఫిక్స్డ్ పాల్స్ వచ్చేసాయి. ప్యాటర్న్ అనేది రెక్టాంగిల్ షేప్లో కెంపు స్టోన్ అండ్ ఫ్లవర్ ప్యాటర్న్. కింద వచ్చేసి పంకిన్ బీడ్స్ హ్యాంగ్ అవుతున్నాయి. చాలా చాలా బాగుందండి లాకెట్ వచ్చేసి, చాలా బ్యూటిఫుల్గా అండ్ హెవీగా వస్తుంది. లాకెట్ కింద డ్రాప్ షేప్ చూడొచ్చు, టూ సైడ్స్ చిన్న చిన్న పీకాక్స్ వచ్చేసాయి. ఇందులో ఓవెల్ షేప్లో వస్తుంది. కెంపు స్టోన్ అండ్ వైట్ స్టోన్స్ వచ్చేసాయి ఓవెల్ షేప్లో. హ్యాంగింగ్ వచ్చేసి పర్ల్స్ అండ్ ఇక్కడ వచ్చేసి సింగిల్ పంపిన్ బీట్. ప్రీమియం క్వాలిటీ గోల్డ్ ఫినిష్లో వస్తుందండి లాకెట్. అయితే చాలా చాలా బాగుంది, శారీస్ వేర్ చాలా బాగుంటుంది. డ్రెస్సెస్ అండ్ శారీస్ వేర్కి చాలా బ్యూటిఫుల్గా వచ్చేస్తుంది. బ్యాక్ సైడ్ కూడా చూడొచ్చు, ఫినిషింగ్ అనేది చాలా బాగుంది. బ్యాక్ సైడ్ వచ్చి ఈ విధంగా ఉంటుంది. అన్కట్స్ వల్ల ఫుల్ ఆఫ్ షైనింగ్గా ఉందండి, చూడొచ్చు ఇలాగా చాలా షైనింగ్గా వచ్చేసింది. మీకు బ్లాక్ బీడ్స్ వచ్చేసి ఇలా వచ్చాయి. ఇక్కడ మధ్యలో గ్రీన్ బీడ్ విత్ క్యాప్స్తో వచ్చేస్తుంది. బ్లాక్ బీడ్స్ వచ్చి ఫోర్ లైన్స్ వచ్చేసాయి. అడ్జస్ట్మెంట్ అనేది ఈ విధంగా ఉంటుంది. వీటికి ఇయర్ రింగ్స్ కూడా వచ్చాయండి, చూపిస్తాను చూడండి. చాలా చాలా బ్యూటిఫుల్ పీస్. ఇయర్ రింగ్స్ వచ్చేసి ఇలా వచ్చాయి, చిన్న చిన్న స్టడ్స్లా వచ్చేసాయి. లాకెట్లో వచ్చేసినట్లే ప్యాటర్న్ వస్తుందండి, చూడొచ్చు. దగ్గరగా చూపిస్తాను చూడండి. రెక్టాంగిల్ షేప్లో కెంపు స్టోన్ అండ్ చుట్టూ వచ్చేసి వైట్ స్టోన్స్. కింద డ్రాప్ షేప్లో వచ్చేసి పంకిన్ బీట్ వస్తుంది. చాలా చాలా సింపుల్గా వచ్చేసాయి స్టడ్స్ అనేవి. బ్యాక్ సైడ్ వచ్చేసి పుష్ బ్యాక్ వస్తుందండి. బ్యాక్ సైడ్ ఈ విధంగా ఉంటుంది. ప్రీమియం క్వాలిటీ గోల్డ్ ఫినిష్లో వచ్చేసింది. ఒకసారి డిస్ప్లేలో పెడతాను, లెంగ్త్ చూడండి. ఓకే, మీరు లెంగ్త్ చూడొచ్చండి.
లెంగ్త్ వచ్చేసి 24 ఇంచెస్ వస్తుంది. నెక్కి ఈ విధంగా వస్తుంది లెంగ్త్, 24 ఇంచెస్ ఉందండి. లాకెట్ అయితే చాలా హెవీగా చాలా బాగుంది. ఎప్పుడు వచ్చే పెండెంట్లా కాకుండా ఈ ప్యాటర్న్లో చాలా డిఫరెంట్గా వచ్చేసింది. మీరు చూడొచ్చు, దగ్గరగా చూపిస్తాను చూడండి. హెవీగా కావాలి అనుకున్న వాళ్ళకి బాగా సూట్ అవుతుంది. ఓకే ఫ్రెండ్స్, చూసారు కదా, కావాల్సిన వాళ్ళు స్క్రీన్ షాట్ తీసుకోండి. కాస్ట్ వచ్చేసి 940 ఫ్రీ షిప్పింగ్, 940 ఫ్రీ షిప్పింగ్ అండి. కావాల్సిన వాళ్ళు మీ ఆర్డర్ని ప్లేస్ చేయండి. చాలా చాలా బ్యూటిఫుల్ పీస్. ఓకే ఫ్రెండ్స్, మన నెక్స్ట్ కలెక్షన్కి వెళ్ళిపోదాం. నెక్స్ట్ కలెక్షన్ వచ్చేసి ఇయర్ రింగ్స్ చూపిస్తున్నానండి. ఇయర్ రింగ్స్ వచ్చేసి ఈ విధంగా ఉన్నాయండి. మీరు చూడొచ్చు స్టక్ ప్లేస్లో చాలా బాగుంది. చాలా చాలా బ్యూటిఫుల్గా వచ్చేసాయి. మీరు క్వాలిటీ ఫుల్ ఆఫ్ స్టోన్స్తో వస్తుందండి. ఇయర్ రింగ్స్ అనేవి ఫుల్ ఆఫ్ స్టోన్స్తో వచ్చాయి. పైన వచ్చేసి మధ్యలో పచ్చ స్టోన్తో స్టడ్ ప్లేస్ అనేది ఈ విధంగా వస్తుంది. ఇక్కడ చూడొచ్చు మీరు మామిడి పిందెలు వచ్చేసాయి ఫుల్ ఆఫ్ వైట్ స్టోన్స్తో. మధ్యలో ఓవెల్ ఈ షేప్లో వచ్చేసి కెంపు స్టోన్. మీరు కింద హ్యాంగింగ్స్లో ఇవి చూడొచ్చండి, ఫిక్స్డ్ పర్ల్స్ వచ్చేసాయి. ఓకే, ఫుల్ ఆఫ్ స్టోన్స్తో చాలా చాలా బాగున్నాయండి. మరి లెంగ్త్ కూడా చూడొచ్చు, మరీ ఎక్కువగా లేకుండా మరీ చిన్నవిగా కాకుండా మీడియం లెంగ్త్లో ఉన్నాయి. నా ఫింగర్స్కి చూడొచ్చు మీరు. ఓకే, ప్రీమియం క్వాలిటీ గోల్డ్ ఫినిష్లో వస్తుందండి. వెరీ బ్యూటిఫుల్ పీసెస్. బ్యాక్ సైడ్ వచ్చేసి ఈ విధంగా ఉంటుంది. బ్యాక్ సైడ్ వచ్చేసి ఇది స్క్రూ బ్యాక్ అండి. చూడొచ్చు స్క్రూ బ్యాక్లో వస్తుంది. బ్యాక్ సైడ్ ఈ విధంగా ఉంటుంది. మీ దగ్గర ఏమైనా వైట్ కలర్ సెట్స్ ఉన్నా కూడా మ్యాచ్ అవుతాయండి. మల్టీ కలర్లో వచ్చింది కాబట్టి ఏ సెట్కైనా మ్యాచ్ అవుతాయి. కావాల్సిన వాళ్ళు స్క్రీన్ షాట్ తీసుకోండి. కాస్ట్ వచ్చేసి 650 ఫ్రీ షిప్పింగ్, 650 ఫ్రీ షిప్పింగ్ అండి. కావాల్సిన వాడు మీ ఆర్డర్ని ప్లేస్ చేయండి. మన నెక్స్ట్ కలెక్షన్కి వెళ్ళిపోదాం. నెక్స్ట్ ఇయర్ రింగ్స్ వచ్చేసి ఈ విధంగా వచ్చేసాయండి. మీరు చూడొచ్చు ఫుల్ ఆఫ్ అన్కట్స్తో వచ్చేసాయి. చాలా బాగుంది, చాలా చాలా బ్యూటిఫుల్గా వచ్చేసాయండి. మీరు చూడొచ్చు స్టడ్ ప్లేస్లో వచ్చేసి డ్రాప్ షేప్ వస్తుంది. మధ్యలో పచ్చ స్టోన్, సైడ్స్ ఫుల్ ఆఫ్ వైట్ స్టోన్స్. కింద చూడొచ్చు మీరు, ఇక్కడ వచ్చేసి కెంపు స్టోన్, చుట్టూ వచ్చేసి వైట్ స్టోన్స్. కింద వచ్చేసి ఫిక్స్డ్ పాల్ హ్యాంగ్ అవుతుంది. ఇక్కడ మూమెంట్ లేకుండా ఫిక్స్డ్ పాల్ వచ్చేసిందండి. మీరు ఈ ఫ్లెక్సిబిలిటీ ఇక్కడ చూడొచ్చు హ్యాంగింగ్ అనేది. ఇక్కడ మాత్రం ఫిక్స్డ్ పాల్స్, ఇవి హ్యాంగ్ అవ్వవు, ఇక్కడ హ్యాంగ్ అవుతుందండి. ఇక్కడ చూడొచ్చు మీరు మూమెంట్. ఓకే, బ్యాక్ సైడ్ వచ్చేసి పుష్ బ్యాక్ వస్తుంది. బ్యాక్ సైడ్ ఈ విధంగా ఉంటుందండి. ఓకే, చాలా చాలా బాగున్నాయి, షైనింగ్గా ఉన్నాయి. అన్కట్స్ వల్ల మంచి షైనింగ్గా ఉందండి. క్వాలిటీ వచ్చేసి ప్రీమియం క్వాలిటీ గోల్డ్ ఫినిష్లో వస్తుంది. మీ దగ్గర ఏదైనా వైట్ సెట్ ఉన్నా ఆర్ పాల్స్ బ్లాక్ బీట్స్ కూడా మ్యాచ్ అవుతాయి. కాంట్రాస్ట్ అలా పెట్టాలి అనుకున్న వాళ్ళకి బాగుంటుంది. వెరీ బ్యూటిఫుల్ పీస్. కావాల్సిన వాళ్ళు స్క్రీన్ షాట్ తీసుకోండి. కాస్ట్ వచ్చేసి 530 ఫ్రీ షిప్పింగ్, 530 ఫ్రీ షిప్పింగ్. మన నెక్స్ట్ కలెక్షన్కి వెళ్ళిపోదాం. నెక్స్ట్ ఐటమ్ వచ్చేసి, సారీ, నెక్స్ట్ కలెక్షన్ వచ్చేసి ఇలా స్ట్రట్స్ వచ్చేసాయండి. చిన్న హ్యాంగ్తో వస్తుంది, ఇక్కడ హ్యాంగింగ్ చిన్నది వస్తుంది. మీరు చూడొచ్చు స్ట్రట్ ప్లేస్ చూడొచ్చు, దగ్గరగా చూపిస్తున్నాను. ఫుల్ ఆఫ్ అన్కట్ కాదండి, సీజెడ్ స్టోన్స్తో వస్తుంది. ఫుల్ ఆఫ్ సీజెడ్ స్టోన్స్. మధ్యలో వచ్చేసి ఓవెల్ షేప్లో కెంపు స్టోన్, చుట్టూ వచ్చేసి పచ్చ స్టోన్స్ వచ్చాయి. ఇవి చూడొచ్చు చిన్న చిన్న లీవ్స్ ప్యాటర్న్లో వైట్ స్టోన్స్ వచ్చాయండి. కింద వచ్చేసి హ్యాంగింగ్ అనేది ఇక్కడ మీరు ఫ్లవర్ ప్యాటర్న్ ఆర్ స్టార్ షేప్ అనుకోవచ్చు, అలా వస్తుంది. మధ్యలో కెంపు స్టోన్తో వస్తుంది. చాలా చాలా బాగున్నాయండి. స్టడ్స్లా కావాలి, స్టడ్స్ పెట్టుకునే వాళ్ళకి బాగా నచ్చుతుంది. మల్టీ కలర్ కాబట్టి దేనికైనా మ్యాచ్ అవుతుందండి, ఏ సెట్కైనా మ్యాచ్ అవుతుంది. బ్యాక్ సైడ్ వచ్చేసి పుష్ బ్యాక్ వస్తుంది. బ్యాక్ సైడ్ ఈ విధంగా ఉంటుంది. ఓకే, కావాల్సిన వాళ్ళు స్క్రీన్ షాట్ తీసుకోండి. కాస్ట్ వచ్చేసి 530 ఫ్రీ షిప్పింగ్,
5:30 ఫ్రీ షిప్పింగ్ అండి. కావాల్సిన వాళ్ళు స్క్రీన్ షాట్ తీసుకొని మీ ఆర్డర్ని ప్లేస్ చేయండి. ఓకే, నెక్స్ట్ కలెక్షన్కి వెళ్ళిపోదాం. నెక్స్ట్ కలెక్షన్ వచ్చేసి బ్యూటిఫుల్ స్టడ్స్ అండి. ప్రీమియం క్వాలిటీ మ్యాట్ ఫినిష్లో వస్తుంది. మీరు చూడొచ్చు డ్రాప్ షేప్లో వచ్చేసాయి. మధ్యలో వచ్చేసి పచ్చ స్టోన్ అండి. ఇక్కడ చూడొచ్చు మీరు చిన్న స్మాల్ డిజైన్లో ఫ్లవర్లా వస్తుంది. ఫ్లవర్ ప్యాటర్న్ ఆర్ లోటస్ లోటస్ అనుకోవచ్చండి. లోటస్ టైప్లో వస్తుంది ఇక్కడ డిజైన్ అనేది. చుట్టూ వచ్చేసి డ్రాప్ షేప్లో కెంపు స్టోన్స్ వచ్చేసాయి. ప్రీమియం క్వాలిటీ మ్యాట్ ఫినిష్లో వస్తుందండి. చాలా చాలా బ్యూటిఫుల్గా ఉన్నాయి. కెంపు సెట్ ఏదైనా ఆరు పచ్చ సెట్ మీ దగ్గర ఏమైనా సెట్స్ ఉంటే వాటికి మ్యాచ్ అవుతాయండి కెంపు పచ్చ స్టోన్స్కి. చాలా బాగున్నాయి స్టడ్స్ వచ్చేసి. బ్యాక్ సైడ్ చూడొచ్చు పుష్ బ్యాక్ వస్తుంది. స్టడ్ అనేది బ్యాక్ సైడ్ ఈ విధంగా ఉంటుందండి. సింపుల్గా క్లాసీగా ఉన్నాయి స్టడ్స్ అనేవి. చాలా బాగున్నాయి. వెరీ బ్యూటిఫుల్ పీస్. ఓకే, ప్రీమియం క్వాలిటీ మ్యాట్ ఫినిష్లో వస్తుందండి. కావాల్సిన వాళ్ళు స్క్రీన్ షాట్ తీసుకోండి. కాస్ట్ వచ్చేసి 490 ఫ్రీ షిప్పింగ్. కాస్ట్ వచ్చేసి 490 ఫ్రీ షిప్పింగ్ అండి. కావాల్సిన వాళ్ళు మీ ఆర్డర్ని ప్లేస్ చేయండి. వెరీ వెరీ బ్యూటిఫుల్ స్టడ్స్. ఇవాళ కలెక్షన్స్ చూసేసారు కదండి. నా కలెక్షన్స్లో మీకు ఏమైనా కావాలి అనుకున్న వాళ్ళు స్క్రీన్ షాట్ తీసి నా వాట్సాప్కి పంపండి. నా వాట్సాప్ నెంబర్ వచ్చేసి 9849039983. ఓకే, ఇన్స్టాగ్రామ్లో కూడా డైలీ అప్డేట్స్ ఉంటాయండి. ఇన్స్టాగ్రామ్ పేజ్ నేమ్ వచ్చేసి సూపర్ శ్రీనివాసం. కావాల్సిన వాళ్ళు మీ ఆర్డర్ని ప్లేస్ చేయండి. సబ్స్క్రైబ్ చేసుకున్న వారికి మాత్రమే నోటిఫికేషన్స్ వస్తాయి ఫ్రెండ్స్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ. ఓకే, బాయ్ ఫ్రెండ్స్.